はい、皆さんお集まりでしょうかね。今日特別に韓代表ジュノヘアですね、韓国トップサロンですけども来てくださいました。わざわざそのために、はい、なかなかね直接こうやってお話聞く機会がないとは思いますので、しっかり韓国の今の美容業界どうなってるのかとか、これからそれを生かして日本をどうしていくべきなのかっていう、考える機会になればなと思ってますので、最後までよろしくお願いします。それでは拍手でお迎えください。こんにちは。저는 한국의 준호헤어의 강윤선입니다. 私は韓国のジュノヘアのカン・ユンソンと申します。 준호 재팬 사카구치가 이 자리를 마련해줘서 영광스럽게 이 자리에 서게 되었습니다. 그리고 여러분을 만나서 정말 즐거운 시간입니다. ジュノジャパンの坂口がこの場を作っていただいてて本当に光栄だと思います。そして皆さんにお会いできたこと本当に嬉しく思います。よろしくお願いします。 저는 어떠한 이유든 미용을 같이 이렇게 한다는 사실만으로도 이런 자리가 굉장히 행복합니다. 私はどんな理由であっても美容を皆さんと一緒に楽しむで作っていくということに対しては本当に嬉しく幸せを持っております。 저는 지금 그 인터내셔널 건축 박람회를 다녀왔어요. 私は先ほどインターナショナルの建築博覧会に行ってきました。 정말 좋은 기회였었어요. 하루 종일 있고 싶었어요 거기. 아니 엑스포 말고 건축 박람회 갔다고. めちゃくちゃ素敵なとこやったので一日中ずっとそこにいたかったんですね。 어저께는 또 뷰티 박람회 거기 가서 또 강의하고 왔습니다. で昨日はビューティーエキスポに行きました。でそこではまだ皆さんと一緒に講演をしてからこっちに参りました。 강의하면서 여러 또 미용하시는 분을 같이 만나니까 또 굉장히 많이 배우고 즐거운 시간이었습니다. で講義をしていきながら美容の皆さんに美容大好きな皆さんにお出会いしてて、でみんなと一緒に時間を共有することがたくさんの学びもあったのし本当に嬉しかったです。 저는 준호 헤어를 경영한 지는 43년 됐습니다. 私はジュノヘアを経営して今もぞ43年に入っております。 그러고 보니까 미용을 시작한 지는 48년이 되었습니다. でそう計算してたら私美容に入ってきたのはもう48年になります。 생각해보니까 굉장히 오래 했네요. 考えてみたらすごいたくさん年月が経ってますね。 요즘에 43년 준호 헤어를 경험하면서 느끼는 여러 가지 이야기를 여러분도 알고 계시는 얘기겠지만 함께 나누는 시간을 갖겠습니다. 43年をジュノを引っ張ってきながらたくさんの経験をしてきました。で皆さんがすでにも知っている情報もあるかもしれないんですけど、今日はそれを皆さんと一緒にシェアしたいと思います。 네, 시작하겠습니다. ね、それでは始めさせていただきます。 네, 먼저 동영상을 좀 준비해봤습니다. まず映像を作ってきました。 볼륨 좀 켜주시겠어요? 있었기 때문입니다. 대한민국을 넘어 세계로 준호는 도전을 멈추지 않습니다. 이 도전을 시작한 사람, 그리고 앞으로의 준호를 상상하는 사람, 강윤선 대표님과 그 여정을 되짚어보기로 했습니다. 세계적인 기술로 세계적인 기술을 갖고 싶었던 게 꿈이었었어요. 사실은 비달사순에 그 많은 돈을 가내기 쉽지 않았지만 우리가 가서 교육을 받고 또 그걸 접목해서 우리가 또 발전하고 이랬던 것도 준호가 시작하는 도전 중에 가장 커다란 도전이었고, 그것 때문에 준호가 기술이든 마인드든 컨텐츠든 이렇게 좀 바뀌지 않는 계기가 되지 않았나, 과거에 그런 생각을 합니다. 팬분들을 많이 만들어서 우리 고객님이 어떻게 하는 준호에 오는 걸 행복하게 되고 있으니까 그런 생각을 끊임없이 많이 해서 얼마 전에 그 싱가포르도 오픈했고 또 필리핀도 오픈했고 또 태국도 일본도 우리 모두가 아시아와 또 다른 나라와 준호가 함께 성장하는 모습이 굉장히 뭐랄까 아름다운 모습이라고 해야 되나 감동적인
번쯤 앞으로 런던의 한 중앙에서도 또 준호의 간판이 보이지 않을까 이런 생각을 저는 합니다. 미래는 전 세계에서 제품과 함께 그릇과 함께 한번 만나보고 싶습니다. 아마 그렇게 될 거라 저는 생각을 합니다. 과거는 현재의 원인이고 미래는 현재의 결과입니다. 우리를 만들 가장 중요한 시간은 지금입니다. 네, 부끄럽지만 동영상 한번 만들어봤습니다. ちょっと恥ずかしい 네, ちょっと恥ずかしいですけど映像を作ってみました 네, 준호 이야기를 시작하겠습니다. 今からジュノの話をさせていただきたいと思います 네, 제가 일본말을 모르기 때문에 큐카드로 한국말을 보면서 제가 강의를 하겠습니다. 私日本語ができないので今カードを作ってきましたこれ見ながら、はい、説明させていただきたいと思います 준호 회원은 지금 46년에서 180여 개에서 직원들이 3,600명입니다. 私たちジュノなんですけど書いてる通り43年という歴史を歩んできましたそして180店舗を持って3600人のスタッフさんがいております 네, 3,600명 같이 일을 하고 있고요. 3600人が共にジュノを作ってきてます 뷰티 전문가 집단이라고 생각합니다. ビューティーのプロフェッショナルの手段っていうふうに思っております 준호라는 이름 어떻게 지었느냐 궁금해하는 사람이 많은데요. ジュノっていう名前はそしたらどこからどうやって来たのっていうので皆さんすごい気になってる方がたくさんいらっしゃるんですけど 그리스 신화에 나오는 여신 중의 여신, 결혼의 여신이라고 부르는 헤라의 이름이 로마식으로 이름이 준호 여신입니다. こちらなんですけど昔ながらのクリスから来てる名前になってくるんですけど女神女神の中の女神っていうふうに言われてるんですけどそこのヘラっていうそのローマの名前になるんですけどその女性の名前になります 43년 전에 지었는데 굉장히 제가 생각해 잘 지은 것 같아요. 43年前に私が作った名前なんですけど自分が考えててもすっごい素晴らしい名前だなっていうふうに思います 준호에 오면 아름다워진다는 뜻입니다. まさに主のに来てくれたら女神みたいに美しくなるっていう言葉でもあります 준호는 이렇게 그룹이 이렇게 되어 있습니다. 私たちジュノはこういうグループとして形成されております 네, 뷰티가 있고요, まずはビューティ 웰리스가 있고요, ーで次にウェルネスがあります IT가 있고요, で IT があります 프로덕이 있고요, でプロダクトがあります 디포 제품 쪽에 제품의 딜리버리하는 쪽이 있습니다. 유통이 있습니다. で次は物流流通がございます 네, 뷰티 쪽으로 보면 준호 헤어와 에비뉴 준호가 있습니다. でビューティーのカテゴリーで見た時にはジュノヘアというブランドとエビニューズノというブランドがございます 웰리스 쪽에서 보면 글로브 준호라고 있는데 지금 필리핀에 메리어트 호텔에 지금 오픈했습니다. でウェルネスの部門ではグローブジュノっていうのがありますけどフィリピンにこちらは開業されております 근데 헤드스파만 있는 곳인데 굉장히 반응이 좋습니다. でヘッドスパっていうのをメインとしてやっていくブランドになるんですけど今すごい大人気です 마사지나 이런 쪽으로 굉장히 발달됨에도 불구하고 헤드스파에 대한 그런 니즈가 있는지 정말 몰랐습니다. マッサージとかすごい有名な国やったんですけどすごい意外でしたこのようなヘッドスパっていうのがこんなに需要があるとは思わなかったんです 네, 그리고 소프트 스톤이라고 그래가지고 IT가 있습니다. 次は IT の部門はソフトストーンっていうのがございます 준호가 성장했다면 이 IT 때문에 매출이 굉장히 많이 올랐습니다. ジュノの成長にはこちら IT 部門っていうのが欠かせれないですこちらがあることによって売上が倍増しております 결국은 데이터가 가장 중요하다고 생각합니다. 結局データっていうのが一番大事だと思います 데이터는 방향입니다. データは方向性になります 방향이 없는 것은 그 무엇도 할 수 없다고 저는 생각했습니다. 方向がないものは何にもできないと私は思っております 8년 전부터 제가 이 IT에 돈을 많이 들일 때 사람들이 무모한 짓이라고 얘기하기도 했습니다. 8年前に私が投資を IT にした時に皆さんが私にすごい無謀なことをしてるっていうふうに言ってました 근데 저는 직원들한테 미용은 데이터, 우리 준호는 미용업이 아니라 데이터업이라고 분명히 가르치고 있습니다.
でその時から私はずっと言い続けてます。私たちの美容業っていうのは必ずデータ業だよっていうのを伝えております。 IT가 우리에게 해준 매출의 성장은 어마어마했습니다. IT が私たちの成長を売上成長を伴ってくれるのは本当にびっくりするぐらいでした。 이건 좀 뒤편에서 다시 말씀드리겠습니다. こちらはまた後ほどまだ詳しく説明させていただきたいと思います。 또 트리아밀리아라고 PB 제품이 있습니다. でトゥリアミリアっていうこちらは私たちの PV ブランドになります。 이건 저희만 파는 독립 제품인데 이걸로 1년에 200억 정도를 한국 돈으로 팔고 있습니다. でこちら私たちのジュノのみで私たちのブランドとして育ててきてるんですけど、年間このブランドの売上数字だけで約日本円にしたら20億弱になります。 매출의 7% 정도, 6% 정도가 프로덕을 하고 있습니다. で大 PB 体 제품으로. 네. 売上数字の私たちの場合は 6% から 7% がこちらの方のプロダクトになります。 우리가 불과 매출 시술 비교해서 그 리테일, 그러니까 이렇게 제품은 한 0.5%도 되지 않았었습니다. で以前の私たちの頭脳であれば伝販比率っていうのが 0.5% にも満たさなかったです。 우리의 목표는 앞으로 20%입니다. 私たちの目標はこれから先 20% を目指しております。 네, 굉장히 준호로서는 자랑스러운 경험이고 결과라고 생각합니다. 私たち頭脳にとってはすごい誇りを持てれるような結果でもあります。 그리고 우리는 준호 디포라고 우리가 유통이 있어서 여기서 우리가 제품을 받고 있습니다. そして私たちの頭脳デポートには物流を備えております。 그리고 그 밑에 준호 아카데미가 있습니다. そしてこちらを全部支えてくれているのが私たちの頭脳アカデミーになります。 제가 가장 중요하게 생각하는 곳이 준호 아카데미입니다. 私が一番大切だと思っているのが大事にしているのが頭脳アカデミーになります。 저는 경영을 하면서 또 살면서 느끼는 게 사람을 바꿀 수 있는 것은 교육밖에 없다고 생각합니다. 私はこの経営っていうのを携わって一番大事だと思っているのが人を変えれるものっていうのは教育しかないと思います。 우리가 배우지 않고 무엇을 할 수 있겠습니까? 私たちが学ばなかったら何ができると思いますか？ 제 개인적인 경험을 얘기하겠습니다. 私の個人的な経験を皆さんに伝えたいと思います。 저는 물을 굉장히 무서워합니다. 私は水が本当に怖いです。 그래서 저는 수영을 할 수가 없습니다. それで私は水泳が泳げれません。 근데 제가 한 달 전에 생각을 했습니다. だけど私1ヶ月前に考えました。 이 나이에 내가 제일 무서워하는 게 뭐지? 私の今の年頃に一番怖いものって何なんだろう。 그건 수영이었습니다. それがまさに泳ぐことでした。 그래서 수영을 배우기 시작했습니다. そして私は泳ぐのを学ぶことにしました。 3번 만에 물에 떴습니다. 3回目で泳げれました。普通に浮けれました。 근데 어떻게 떴을까요? どうやって浮いたでしょう。 수영을 배웠습니다. 学びたからで学んだからです。 내가 못하던 수영을 할 수 있다는 것은 교육, 즉 배우는 것밖에 없습니다. 私ができなかった怖かった水泳が私できるようになったのは学びしかないです。 늘 얘기합니다. 인간은 교육만을 바뀔 것이다. 常に私が言い続けてます。人間は教育から学びから必ず変わる。 교육으로 안 바뀐다는 사람도 있습니다. 教育で変わらないっていうふうに言ってる方たちもいらっしゃいます。 여러분도 그런 얘기 들으셨죠? 皆さんも聞いたことありますよね。どうでしょう。 아닌가요? どうでしょう。学んでも変わらないっていう。 그러나 우리가 인간이 태어나서 말을 못합니다. ただし考えてみてください。私たち生まれたての時って話せれないんですね。 여러분 중에 혹시 태어나서 엄마를 보고 마마 이렇게 얘기하는 사람 있습니까? 태어나자마자? 皆さんこの中で生まれたてですぐママっていうふうに話せれた方いらっしゃいますか？ 우리는 배워서 마마, 파파 이렇게 얘기할 수 있습니다. 私たち人間は学んでるからこそママ、パパと話せれるようになります。 교육의 문 대단하다고 저는 생각을 합니다. 教育の力っていうのは私は本当に素晴らしいと思います。 네. 그리고 준호의 먼저 프리미엄 준호에 대한 3가지 이야기를 하겠습니다. そしたら私たちのジュノの話の中のプレミアムについて3つの話をさせていただきたいと思います。
아마 오늘은 글로벌 브랜드에 대한 이야기도 하게 될 것입니다. 後ほどグローバルブランドについてもちょっとお話しさせていただきたいと思います。 네, 저희 준호가 한국에서 추구한 거는 프리미엄 헤어살롱이었습니다. 私たちツノが韓国で求めてきた追求してきたのはプレミアムサロンでした。 어떤 게 옳은 건지 모르겠지만 어쨌든 저희는 타겟을 프리미엄으로 했기 때문에 우리 한국 굉장히 경기가 안 좋음에도 불구하고 그래도 고객이 지금도 증가하고 있습니다. 매출이 증가하고 있습니다. どういうのが正解かっていうのは正直わからなかったんですけど、私たちツノとして言い続けてきて作ってあげてきたのはプレミアムでした。なのでコロナの中でも大変やったんですけど、未だに持続して発展しております。 네, 두 번째는 で、2つ目です。 아까 얘기한 글로벌 해외 진출입니다. 2つ目はグローバル展開になります。 그 다음은 우리가 사람 중심입니다. 3つ目は人を中心にするっていうことです。 네, 글로벌도 교육과 성장을 중심으로 하고 있습니다. グローバルももちろん教育と成長っていうのを私たちは掲げております。 일본도 마찬가지지만 한국 미국 시장 현황에 대해서 또 우리의 과제에 대해서 말씀드리겠습니다. 日本の美容マーケットもおそらく一緒だと思いますけど、私たち韓国の美容マーケットの課題について整理してみました。 한국의 미용은 브랜드 파워가 약해지고 있습니다. 韓国の美容は今ブランドパワーっていうのが非常に縮んできています。 굉장히 잘 나가던 브랜드가 약화되고 있습니다. すっごい優秀なブランドも今弱くなってきたり、 우리는 기술이기 때문에 1인 헤어샵이 굉장히 많습니다. 私たち美容業は技術業なので一人で経営するサロンもたくさんあります。 그리고 프리랜서가 증가되고 있습니다. そしてフリーランスの方もたくさん増えてきております。 여러분도 아시겠지만 소비자 충성도가 이제는 저하되고 있습니다. 皆さんもご存知だと思いますけど、消費者たちの忠誠度っていうのもかなり低くなってきております。 옛날에 고객 충성도가 굉장히 좋았습니다. 昔は顧客忠誠度がすっごい良かったんですね。 요즘은 그러나 고객이 디자이너한테 충성하지 않습니다. ただし今は顧客がスタイリストさんにあまり忠誠度を持たないですね。 우리 같은 경우에도 한 고객이 내 디자이너한테 헤어를 하고 있습니다. 私たちの場合は1人の顧客が約4人のヘアデザイナーから技術を受けております。 집에 가까운 준호, 家から近いジュノ、 파마 잘하는 준호, パーマがうまいジュノ、 커트하는 준호, カットがうまいジュノ、 해외 가서 하는 준호. 海外行ってからやるジュノ。 그런데 아무 이상이 없습니다. だけどどんな問題にもならないです。 내가 변화하고 싶을 때는 또 헤어 디자인을 바꿔버리는 거에 대해 아무런 저항이 없습니다. 私が変えたい時にはヘアデザイナーを変えるっていうのに対して私たちはどんな抵抗もないです。 그래서 고객님이 로열티가 있고 충성이 있다. 이런 건 앞으로 더 약화될 거라고 생각을 합니다. なので私たちが思っているのは顧客が私たちに対して忠誠度を持つでロイヤルティを持つっていうのはこれから先ますます低くなっていくんじゃないかなっていうふうに思っております。 그리고 MZ 세대들이 월요별 중시하고 노동 환경이 굉장히 변화가 많습니다. 한국도. でそして次なんですけど MZ 世代の方たちが今の労働環境とかっていうのがかなりの今問題になってきております。 일을 하고 배우려면 충분한 시간이 필요한데 정부에서는 일하는 시간을 또 줄이고 있습니다. 仕事をしながら学ぼうとしてたらかなりの時間が必要なんですけど、政府はこういう労働環境っていうのをどんどん短くさせております。 그리고 미용을 배우는 친구들이 어렵다고 생각하고 미용을 배우지 않고 있습니다. で美容を習ってる方たちが美容ってすっごい難しいっていうふうに思ってるからみんなどんどん学ばなくなっております。 인구도 줄고 있습니다. そして人口も減ってきております。 그리고 인재 양성 체계가 그래서 붕괴 위험이 있습니다. なので人材育成をしていくこちらの体系っていうのが本当に崩壊の直面に今直面しております。 인터넷 급여가 디자이너보다 많을 경우도 있습니다. 이제는. インターン生の給料がデザイナーさんより高くなったりっていうケースも今出てきております。 앞으로 더 어려운 환경이 굉장히 많아질 거라고 생각합니다. これから先ますます環境が厳しくなっていくと思います。
여러분 생각은 어떠세요? 皆さんの考え方ってどうでしょう。そう思いますか。うんうん。 아, 네, 알겠습니다. 네. ありがとうございます。 네. 그럼에도 불구하고 준호가 만약에 이런 환경에도 브랜드가 남을 수 있던 이유를 말씀드리고 싶습니다. こんな大変な環境の中で私たちズノが生き残るっていうその理由についてお話しできたらなというふうに思います。 5가지 말씀을 드리겠습니다. 5つ取り上げれます。 첫 번째는 まず 체계적인 교육과 성장 시스템입니다. 体系化されている教育と成長システムです。 우리 스스로 준호가 만든 인재는 다르다 이렇게 얘기하죠. 私たちはジュノーで育てられた人材は別格だよっていうような言葉をよく使っております。 네. 그리고 준호 아카데미 프로그램입니다. そしてどんなプログラムかっていうとこちらがジュノーのアカデミープログラムになります。 네. 그리고 디자이너별 여러분들 다 하고 계시지만 수준별 스킬 교육입니다. でそしてデザイナーさんたちのレベルアップしていくような教育カリキュラムになっております。 그다음에 준호 플렉스 라인으로 우리 교재로 공부를 하고 있습니다. でそして私たちはジュノーの教材を作っております。でこちらの教材に基づいてジュノーは育成をしております。 지금 중국에서도 많은 미용실에서 저희 교재로 지금 공부를 하고 있습니다. 今中国でも私たちのテキストに基づいて人材教育っていうのを行っております。 이 교재는 시대에 맞춰 계속 업그레이드하고 있습니다. で私たちのこのジュノーの教材はテキストは時代に合わせてずっと変化して発展させていきます。 네. 제가 제일 중요한 게 생각하는 겁니다. 私が一番大事だと思っていることです。 저는 리더십 교육에 가장 많은 힘을 쓰고 있습니다. 私はリーダーシップに一番力を入れております。 저는 리더십 교육을 할 때 7년 된 디자이너부터 교육을 리더가 될 때까지 교육을 시킵니다. 私は約7年目のスタイリストからリーダーシップ教育を永遠にやり続けております。 이걸 제가 왜 중요하다고 생각하냐면요. なぜ私がこれを大事だと思っているかというと 매장이 망할 지경에 있는 매장이 하나 있었어요. サロンがもう潰れかけそうな店舗が一つありました。 고객은 감소됐고요. 顧客は減ってきてましたし 직원들은 나가고요. スタッフさんたちはどんどん離れていってましたし、 네. 그래서 여기를 문을 닫아야 되나? この時にもう閉店した方がいいんかな 이런 생각을 리더 그런 인테리어도 근데 리더를 하나 다시 교체를 했습니다. 그러니까 리더를 교체. 예. でその時に私が判断したのはリーダーを変えてみようっていうふうに思いました。 그랬더니 인테리어도 안 바꾸고 직원도 그대로 있고 다 그대로인데 매출이 50% 이상 올랐습니다. でそうしたら結局インテリアも変えてないですし何も触ってないんですけど人もそのままの状態でも売上数字が約 50% ぐらい成長しました。 저는 그런 경험을 굉장히 많이 했습니다. 私は今までそういう経験をたくさんしてきました。 결국은 인테리어 문제가 아니었고 구성원들의 문제가 아니었습니다. 結局内装のことでは問題ではなかったしあとは私たちのスタッフの問題でもなかったですね。 또 장소의 문제도 더욱더 아니었습니다. でその立地状況の問題でもなかったんですね。 그전에는 그들이 뭐라 그랬냐면 장소가 나빠요. 손님이 없어요. 직원들이 이상해요. 이렇게 얘기했습니다. その前までは立地状況が悪いですよ、顧客がいないですよ、スタッフが悪いですよっていうことばっかり言ってました。 근데 똑같이 썼는데 리더가 바뀌는데 직원들이 말이 비전이 생겼어요. 고객이 많아져요. 일하는 게 재미있어요. 이렇게 바뀌었습니다. だけどリーダー1年変えることによって大きな変化がありました。みんな仕事するのが楽しくなりました。ビジョンが見えてきました。顧客増えてきました。などなどです。 리더의 꿈이 리더의 비전이 사람을 설레게 하고 움직이게 하는 것 같습니다. なのでリーダーの驚きっていうのを心がワクワクすることが人を変えると私は思っております。 물론 타고난 리더는 있습니다. もちろん生まれつきのリーダーシップを持っている方もいらっしゃいますね。 우리는 근데 많은 리더가 필요합니다. でも私たちはたくさんのリーダーが必要です。 그래서 타고난 리더 한두 명을 가지고 안 됩니다. もう生まれつきのリーダーシップを持っている方 1,2 名だけでは絶対足りないですね。 네, 그럼 80점만 한 이 리더한테 한번 맡겨보자. 그거는 교육이면 충분히 하다고 생각을 해보는 결과 굉장히 좋아졌습니다.
それで私は約80点ぐらいのリーダーを育成してその方たちと共に作ってみようというふうに思いました。それが叶えれました。 지금은 리더가 교체되고 다시 재채용되고 아니 교체되고 다시 부임을 받고 해도 잘 문제를 해결합니다. 왜냐하면 오랫동안 리더 교육을 받았기 때문입니다. で今はリーダーが交代しててもそこまで大きな波紋が起こさずに安定して成長していきます。それなぜかというと皆さんがリーダーシップになれるような教育を受けたからです。 그래서 리더십 교육에 가장 신경을 많이 씁니다. なので私はリーダーシップの教育に一番心を込めております。 네, 저희 아카데미입니다. そしてこちら私たちのアカデミーになります。 저는 그 아카데미를 하고 싶은 꿈이 있었습니다. 私がアカデミーを作りたかった夢がありました。 그래서 대한민국에서 가장 트렌드한 곳과 제가 찾는 곳이 트렌드한 곳과 대한민국에서 지하철에서 가까운 곳이 저의 꿈이었습니다. で私の夢の中の場所選定やったんですけど、一番大韓民国で一番トレンディーなとこでプラス交通が一番便利なとこでっていうのが夢でした。 그리고 이런 곳을 구해서 저는 제가 하고 싶은 꿈을 여기다 구현을 다 했습니다. それで私はこういう場所を見つけて私がやってみたかった夢をここで叶えました。 여기는 교육만 받는 곳이 아니라 여기 와서 헤리티지를 느끼고 ここはただ単なる教育だけの場所ではないです。 철학을 느끼고 ここに来たら哲学を感じます。 이런 것을 막 느끼는 곳입니다. こういうふうに皆さんが感じる場所になります。 그렇기 때문에 건축도 우리나라에서 제일 유명한 건축가를 써서 건축을 했습니다. なので建築に関しても私は韓国の一番一流の建築家をお呼びして建物を建てておりました。 예를 들어서 땅값이 그때 당시에 150억이었는데 우리나라 돈으로 例えばなんですけどその時に土地だけであれば150億ぐらいあったんですけど 15년 전이었는데요. 15年前でした。 인테리어 비용을요 300억을 들였습니다. 内装費を私は300億をかけました。 네, 뭐 의자도 다 깔아서 수입을 다 했죠. 全てのものっていうのを一番心を込めて作りましたね。 그래가지고 뭐 샴푸대 2세트가 뭐 2천만 원 정도 갖다가 다 했습니다. 교육을 하는 곳인데 教育をやってる場所やのに私はシャンプー代とかも2000万とかかけてやったりしておりました。 저는 생각합니다. 교육받는 곳이 제대로 돼야 현장에 나와서도 제대로 일을 할 수 있다고 생각합니다. 자부심을 갖고. 私は思います。現場教育を受ける現場がどういうものかによって人がちゃんと育つと思います。 우리 준호에 오면 벽에도 지금 벽이 나왔는지 모르는데 그걸 안 했나요? 벽에도 보면은 우리는 직원들이 그동안 자란 직원들의 선배들을 보면서 배우는 선배들의 어워드상을 탄 친구들의 푯말도 다 있습니다. でこちら 넣었네요. こちらアカデミーに見に行ったことがある方だったら分かるんですけど、私たちのこのアカデミーの中には1年優秀な私たちの先輩たちが学べれるような名前を刻んでおります。それを見て後輩が先輩を見て学んでいくようにしております。 네, 저기 보이는 달도 작가하고 제가 작품을 해서 만든 겁니다. そして皆さん、一番上から見れたら月が見えてるんですけど、その月も実際にデザイナーさんと一緒に作った建物で見れる月です。 네, 지금 보시는 건 준호 헤어쇼인데요. でこちらは私たちのジュノのヘアショーになります。 이 헤어쇼는 벌써 62회를 졸업했습니다. こちらのヘアショーって言ってますけど、約62回を迎えております。 이제 이것도 이제는 42년이 돼가는 42년인데요. こちらのヘアショーもスタートしてから42年を迎えるようになりました。 처음에 1기는 한 명이 졸업하고 간중은 우리 직원들 뿐이었습니다. 1期生の時はたった1名の卒業生でした。そして見てくれてる観客は私たちのスタッフでした。 근데 6개월에 2번 하는데 이제는 어떻게 1년에 약 400명 정도의 헤어 디자이너와 그 입봉 전문가가 되고 있고요. 4,000명의 전 세계 8개국에서 4,000명의 사람들이 이 헤어쇼를 관람하고 있습니다. 참석하고 있습니다.
で私たちのヘアショーは6ヶ月に一遍行っております。でスタイリストデビューショーになります。でこちらのスタイリストデビューショーなんですけど、今この年月を重ねて今は約毎回400人のスタイリストをデビューさせていきつつ、観客はなんと4000人を超えております。そして8カ国のグローバルからこのショーを見に来てくれたりしております。 그리고 단순 우리 주니어 헤어쇼가 아닌 어떤 쇼냐면 이제는 여기서 트렌드를 읽는, 트렌드를 공부하는 그런 세계적인 헤어쇼가 된 것도 굉장히 저에게는 자랑스럽습니다. でこちらのヘアショーなんですけど、スタイリストデビューショーっていうのを超えて今は K ビューティーのトレンドを読んでいけれるような、グローバルから見てたらすごいトレンドを読んでもらえるようなショーの立ち位置として成長させていただきました。 아마 단독 헤어쇼로 4,000명이 매년 2번씩, 그럼 8,000명이 1년에 참석하는 헤어쇼는 전무후무할 거라고 저는 생각합니다. でおそらくなんですけど4000人の前でやっていくスタイリストデビューショーっていうのは全世界どこ行ってもないんじゃないかなっていうふうに私は思っております。 아마 이 헤어쇼에서 탄생하는 주니어들 때문에 주니어의 힘이 아닌가 생각을 합니다. おそらくなんですけど、こういう場で誕生させたスタイリストさんたちがいるからこそ、ジュノがこういう感じでジュノの力になってパワフルに前に進んでいけれるんじゃないかなっていうふうに思っております。 경영하는 사람들이 저한테 이렇게 여쭤봅니다. 요즘에 오래된 직원이 나가려고 그래요. 그 직원이 나가면 고객도 다 따라 나가고 그런데 어떻게 해요? 이렇게 저한테 얘기를 합니다. で経営されている方がよく私に質問します。たくさん長年一緒にやってきたスタッフが辞めようとします。でスタッフさんたちもそうですし、顧客も連れて行こうとします。こういう場合ってどうしたらいいですかってよく聞かれます。 여러분도 그런 고민이 있을 거라고 생각합니다. 皆さんどうでしょうか。皆さんもこういう悩みってあったりします？ 그럼 저는 신경 쓰지 말라고 합니다. で私の答えはそれ考えなくていいです。 지금 신입 디자이너를 성장시키는 것이 더 중요하다고 얘기합니다. それに去っていく人よりも今入ってきた新しいそのスタッフ育成するとこの方が私はもっと大事だと思いますっていうふうに答えます。 놀라운 거는요, 20년 한 디자이너 선생님보다 이 친구들이 1년만 열심히 하면요, 매출이고 감각이 훨씬 뛰어납니다. びっくりするんですけど、20年間一緒にやってきてたトップの方たちより若い方の方のスピードのその成長のスピードっていうのはたった1年とかでも恐ろしいぐらい成長していきます。 그래서 오히려 오래된 디자이너보다 지금 너 매장에서 지금 주니어 스타일리스트들이 성장을 하니 안 하니 그런 분위기니 아니니 이걸 제가 가장 많이 신경 쓰고 직원들한테 물어봅니다. なので私はトップのそういう長年働いてた人とかより今のジュニアスタイリストさんたちがちゃんと育ててる、ちゃんと成長してるっていうのはいつも気にかけて聞いています。 61기면 불과 6개월 된 친구가 싱가포르에 가서 매출을 3천만 원을 올렸습니다. で61期生の私たちのスタイリストさんなんですけど、シンガポールに行って1ヶ月の売り上げがむしろ3000万なので300万でした。 보니파쇼 가서 5천만 원을 했습니다. またボニオパションに行ってても500万円を上げておりました。 60기가 갔죠 그때는. その時は60期の卒業生でした。 그래서 기존에 오래된 디자이너들이 잘하는 노련함도 있지만 지금 이 신진들이 잘하는 이런 세련됨이라든가 이 시대를 받아들이는 감각이 저는 다르다고 생각합니다. なので私が思ってるのはその長年一緒にやってきたそういう方たちっていうのも大事ではありますけど、若くて成長が止まらないっていうような方たちの新しい感覚っていうのをどんどん救出するっていうのもすっごい大事だと思っております。 이것이 준호의 힘인 것 같습니다. これが私たちのジュノのパワーだと思います。 네, 그래서 준호 자랑해서 죄송합니다. ジュノの偉いことばっかり言っててごめんなさい、申し訳ないです。 네, 여러분 웃어주세요. 皆さん笑ってくれませんかって。 그래서 해외 아카데미 수강생도 한 25만 명이 다녀갔고요. で私たちのジュノのアカデミーは約25万人の受講生がもう立ち去っております。 저희는 아카데미를 강구하고 이걸 영업을 하려고 그런 적이 없었는데 자연 발생된 교육생들이었습니다. で私たちは特にアカデミーで何か受講生を入れるために営業とかそういうの一切やってません。すべてが自然に皆さんが訪れてきたものになります。
네, 아카데미 수강생도 5,400명 정도 됐죠. でアカデミーの受講生というのも4500人ぐらいを超えております。 네, 이렇게 우리가 우리 전 세계의 아시아 쪽에 요즘은 또 유럽에서도 교육을 받으러 오는 거고 보고 놀랍습니다. でアジアっていうのにとどまらず最近はヨーロッパからも来ていただくっていうことになってますので私は本当に驚いております。 영국하고 유럽도 저희가 얘기를 하고 있습니다. 지금. 今はイギリスとかあとヨーロッパの方からも今話をつけております。 네, 저희 아카데미인데요. で私たちのアカデミーになります。 네, 그리고 두 번째 핵심 역량을 말씀드리겠습니다. でそして2つ目の私たちの大切な部分になっております。 미용이 아날로그 직업인데 IT하고 무슨 상관이 있어? 이렇게 얘기할 수도 있습니다. で私たちの美容っていうのはアナログっていうふうに言ってますけど IT とどんな関係があるのっていうふうに思われたりしますよね。 그렇지만 저는 이 IT로 인해 가지고 저희가 매출이 30% 이상 훨씬 더 확 뛰어넘는 그런 계기가 됐습니다. ただし私たちはこの IT を導入していくことによって売上数字が 30% が一気に飛躍的に発展したことを経験しております。 미용도 결국은 데이터로 진화한다고 생각합니다. なので美容も結局はデータに基づくっていうのが大事だと思います。 네. 그다음에 준호가 자체 구축한 통합 플랫폼을 말씀드리겠습니다. そして私たちジュノが構築した自社の総合プラットフォームをご紹介できたらなというふうに思います。 네, 세 가지가 있는데요. 그게 3つございます。 준호랑입니다. まずはジュノランですね。 이건 준호 직원 전용 앱입니다. こちらはジュノの社員の全員が使っていくアプリ APP になります。 이 CRM을 가지고 우리 준호 전체 업무 관리 지원을 다 하죠. 私たちはこの CRM を通じてジュノのスタッフさんたちのすべてのサポートを進めております。 핸드폰에 각자의 고객 정보가 다 들어가 있습니다. 私たちのその携帯の中にはすべての顧客のデータが入っております。 열심히 하는 친구는 그 자기 고객 데이터를 핸드폰을 하루 60번도 보는 친구가 있습니다. で私たちのスタッフの中では一生懸命努力する方たちは中で1人は1日60回以上その APP を見たりします。 네, 그다음에 제이웍스가 있죠. でそして JWorks がございます。 인사 운영 플랫폼 인재 육성 효율화 극대화를 이 준호 억수에서 다 하고 있습니다. そして私たちの JWorks の方では人事だったりあとは運営のプラットフォームの人事育成効率化っていうのを全てここで図っております。 세 번째 더 중요한 말씀을 드리겠습니다. そして3つ目が最も大事な話になります。 준호 앱이 6월 5일 날 오픈했습니다. ジュノの APP が6月5日にローンチしました。 제가 8년 전에 준호 앱을 하자고 준비를 하자 그랬더니 돈도 많이 들고 우리가 할 수 없다고 얘기했습니다. 私が8年前にジュノ APP を作りましょうと言った時にはお金もたくさんかかるしやめましょうというような声がたくさんありました。 우리 한국은 네이버를 통해서 거의 예약을 100% 합니다. 私たち韓国の場合はネイバーを通じて予約をお客様が進めております。 그런데 우리가 이제는 네이버를 우리가 안 한다는 얘기는 하지만 준호의 정용 앱을 만들겠다 했더니 그렇게 큰 회사가 하는 거를 골리앗과 다이시 하는 싸움이다. 그걸 이렇게 얘기했습니다. で私たちが自社の APP を作ってこちら顧客管理をするって言った時にネイバーみたいな大手と私たちが何を叩き合ってますかっていうふうに言われておりました。 그렇지만 제가 얘기했습니다. 결국 골리앗의 돌 5개 굉장히 중요하다. 그 돌판매가 私は 돌팔매 돌팔매. 골리앗에 네. 돌 던지는 거 잘했거든요. 오케이. 다이시 아, 다이시 네. 큰 골리앗이 네. 골리앗 큰 군인이에요. 네네. 그랬는데 싸움을 다이시에 네네. 다이시 이겼어. 네네. 왜냐면 다이시 돌팔매질을 잘했거든. 그래서 준호가 잘하는 것으로 네이버를 이길 수 있다. 아, 오케이. 이거 좀 해석하기가 좀 어렵겠어요. 오케이. 네. 理解できました。すいません。골리앗. 大王が思ってたのはドルパルネっていう言葉がありますけど石投げるっていうことなんですけどどんだけ素晴らしいあれだとしてても
돌팔매って言ってこう真ん中をちゃんと当てて自分が強いっていう部分を当て続けていくっていうその力があれば絶対勝てれるっていうふうに思ってたらしいです。なのでネイバーがどんだけすごいって言っててもジュノが一番っていうふうに思ってるこの美容業界で私たちの APP を作るのは絶対間違いないというふうに思ってたらしいんです。 네, 준우만이 잘하는 앱을 만들어 보자. ジュノが一番って思ってるようなものを落とし込んで APP を作ってみましょう。 이걸로 우리가 고객을 실시간 소통도 하고 예약 관리도 하고 맞춤형 서비스도 하고 지금 플랫폼 하고 있는데 지금 굉장히 잘 되고 있습니다. でそれで私たちはこれで予約管理からあと顧客とのコミュニケーションっていうのを全てこの APP をやってるんですけど今本当にそれがスムーズにいくようになってすごい効果を果たしております。 스타벅스가 찌따야처럼 커피가 아니고 찌따야가 서점이 아니라 핀테이크라고 얘기를 합니다. でスターバックスもそうですしあとツタヤもそうですし自分たちを一つのコーヒーショップとかって言わないですよね。 이 앱은 앞으로 굉장한 일이 벌어질 거라고 저는 생각을 합니다. で私は思います。私たちのこの APP もこれから先すっごいことになっていくと思います。 우리가 아날로그 하지만 IT나 이런 것들 우리가 앞으로 더 방향을 잡아야 된다고 저는 생각합니다. で私たちがやってることはアナログではありますけど IT とかを使って最もその方向性ですねこれから先ビジョンを持ちながらやっていくべきじゃないかなというふうに思っております。 고객은 앱을 통한 맞춤 알람형 밀착 맞춤 서비스를 하고요. 또 매장은 준호 IT 통합 시스템으로 편리한 고객 응대를 하고요. 리더는 확보된 고객으로 고객 관리를 하겠죠, 마케팅은. 네. なので私たちのこのマーケティングの連鎖になってくるんですけど顧客はアプリを通じてで密着な個人の一人一人のあれですサービスっていうのを提供していけれるようにしております。で次にサロンなんですけどサロンさんはこちらのジュノの IT を通じて相互システムを利用していきながら最も便利な顧客対応っていうのを進めていくことができます。そして私たちリーダーは顧客データに基づいてマーケティングっていうのをやっていきますので精度がかなり上がっております。 고객의 니즈는 굉장히 다양해집니다. 顧客のニーズっていうのはこれから先もっともっと多様化していくと思います。 오늘 나한테 말 걸지 말아주세요. 今日は私に喋りかけんといてとか 또 나에게 오늘 샴푸를 좀 더 오래 해주세요. もしくは今日はシャンプーの時間をちょっと長くしてとか 여러 가지 고객의 니즈를 아주 자유롭게 이렇게 할 수 있는 것이 고객 앱이라고 생각합니다. でこのような顧客のニーズっていうのを自由にヒアリングできるっていうのが私はこちらの APP だと思っております。 그래서 고객을 맞이하는 패러다임의 전환이라고 생각합니다. なので私は顧客を作っていくパラダイムっていうのが 네, 죄송합니다. こちらだと思います。 그다음에 수익과 서비스 경쟁력의 PB 브랜드를 말씀드리겠습니다. そしてまた私たちの3つ目の強みの話をしてたんですけど収益を作っていくサービスの競争力になっていく私たちの PV ブランドを紹介させていただきたいと思います。 여러분 지루하시지 않죠? 皆さん退屈じゃないですか？大丈夫ですか？ 네? 다이고제스까? 退屈じゃないですか？ 모르겠다. 하여튼 예. 그래서 말씀을 드리겠는데 처음에는 트리안 밀라부터 말씀드리겠습니다. で私たちのトゥリアミリアってブランドからご紹介できたらなというふうに思います。 네. 아까 얘기했지만 이 피부 제품이 우리의 매출을 많이 향상시키고 있습니다. でこのスキンケア商品だスキンケアピブゼ 아니죠. 샴푸. 예. このヘアケア商品がブランドが私たちの売り上げにだいぶ貢献しております。 우리는 이 판매를 매출을 올려주고 있습니다. 私たちはこちらの販売も売り上げの方に追加しております。 중요한 거는 판매와 매출을 따로 나누면 안 됩니다. で一番大事なのは販売と技術売りっていうのを天板と技術売りっていうのを分けたらダメです。 이걸 매출과 함께 그 결과를 인정해줘야 됩니다. でこれは売り上げの中に含まれていくっていうような評価制度を作っていくのがすごく大事です。 네, 그래서 이렇게 여러 가지 제품이 나오고 있고요. 자, 이 제품이고요. 그다음 이제 글로브 준호입니다.
で次はグローブ頭脳になります。 저는 이 시장이 어마어마할 거라고 생각을 합니다. 私はこれから先このマーケットが非常に広がっていくと思います。 우리가 스파는 우리 뇌하고 이 머리는 뇌하고 가깝습니다. スパっていうのは私たちの脳みそとすごい近いですよね。 그래서 우리가 여기만 제대로 릴렉스하게 해줘도 고객들의 만족도는 굉장히 높을 거라고 생각합니다. なので私たちがこういうヒーリングだったり、あとはお客様のそのリラックスっていうのを頭と近い部分の方で提供できてたらすごいお客様を喜ぶんじゃないかなというふうに思っております。 앞으로 우리가 그로브주는 프랜차이즈점을 할 생각입니다. で私たちのグローブジュノーはこれから先フランチャイズ展開っていうのもチャレンジしようと思っております。 네, 아주 만족도가 높습니다. で今もすでにすごい顧客の満足度が高いブランドです。 네, 이제 네 번째 말씀드리겠습니다. そして4つ目の私たちの大事なポイントになります。 표준화된 운영 기반의 서비스 품질관리에 대해서 말씀드리겠습니다. で標準化された運営を基盤にしているサービスの品質管理っていうのについてお話しさせていただきたいと思っております。 네, 체계적인 본사 관리 시스템의 운영입니다. 네, 요거는 말씀해 주시면 될 것 같아요. ね、まずは私たちの本社システムっていうふうに本部システムっていうふうに言ってるんですけど、こちらが顧客ですね、教育っていうの部分と教育とあと顧客サービスっていうの部分とあと売上管理っていうのを全て本社が管理していくっていうようなシステムで運営しております。 우리는 모든 운영 시스템이 공유되고 어제 들어온 인턴부터 공유하기를 원하고 함께 가는 것에 대한 중요한 것을 그 시스템을 가장 중요하게 생각하고 있습니다. 私たちが一番このシステムの中で大事だと思っているのは新入社員ですね。昨日入ってきた新人からあと私たちまで全員がシェアできる、全員が見れるっていうのを一番大事だと思っております。 시스템은 이렇게 억압되는 일이 아닙니다. 어떻게 보면 저는 시스템을 자유라고 생각합니다. システムっていうのはこうやって人を圧迫したりとかっていうものではなくて、私は逆にシステムがあることによってもっと自由を作れると思っております。 그리고 심리적 안정감이라고 생각을 합니다. そして心の安定にもつながっていくと思います。 그래서 시스템을 굉장히 중요시 여기고 있습니다. なので私はシステムをすごく大事にしております。 다음은 여러분이 궁금할 수도 있겠는데 대표 원장 선발 기준을 말씀드리겠습니다. で皆さん気になってませんか？店長の選び方っていうのって気になったりしません？ 저는 사람을 뽑을 때 가장 중요한 게 인성이라고 생각합니다. 私は人を選ぶときに一番大事だと思っているのは人格だと思います。 근데 저도 여러분도 그런 갈등은 있었을 거라고 생각하는데 인성은 좋은데 실력이 없고 실력은 좋은데 뭐죠? 인성은 좋고 어떤 걸 선택하시겠습니까? 多分おそらく皆さんもこういう矛盾があったんじゃないかなって思いますけど、めちゃめちゃ実力がありますけど人としてどうだろうっていう人とで人としてめちゃめちゃできてるのに技術がどうだろうっていう、皆さんもこういう経験ってしたことありますか？この時どういうふうに選びますか？ 그게 저는 가장 힘든 저의 결정이었습니다. 私今までの中でこれが一番難しい判断でした。 근데 물론 그 타고난 이런 게 100% 천재 같은 친구도 있겠지만 역시 제가 경험을 한 바에 의하면 인성이 좋은 친구가 결과가 좋았습니다. で本当に天才肌の方もたくさんいらっしゃったかもしれないんですけど、今まで私の経験からすると選ぶ時はやっぱり人でした。 우리가 살면서 좋은 일만 있지 않습니다. 나쁜 일도 있거든요. 私たちが生きていきながらずっといいことばっかりじゃないんですよね。悪いこともあったりしますよね。 나쁜 일들이 있었을 때 인성이 좋은 친구는 해결 방법이 정말로 나이스했습니다. で悪いことが起きた時に人としてちゃんとしてる方は解決するその問題を解決する方法がすっごい優秀でした。 그래서 저는 인성을 가장 중요하게 생각합니다. なので私はこの人格っていう部分を一番大事にしております。 그리고 실력이 뛰어나고 막 천재 같은 친구는 오래 있지도 않습니다. そしてすっごい天才みたいな方で実力がすっごいある方、別に長くとどまらないんですね、会社に。
그런데 그리고 이거는 좀 요게 우리가 또 사람 요 이야기와 두 번째 이야기는 사람을 채용할 때 하는 질문 세 가지를 여러분에게 팁으로 말씀드리려고 하는데 여러분 혹시 듣고 싶으신가요? そして次なんですけど、これ以外に人材採用の時に私が一番大事にしているチップって言いますけど、チップをお渡ししたいと思いますけど、皆さん気になったりしますか？ 여러분 면접 안 보시나요? 皆さんも面接とかやったりします？ 그 어디 있죠? 그 이건가요? 예. 저는 질문을 세 가지를 합니다. 私の場合は質問を3つを投げます。 네. 첫 번째는 세 가지 질문을 하는데요. 첫 번째는 주변 사람들이 당신을 어떤 사람하고 이야기하는 얘기를 많이 들었습니까? 어떤 사람이라고? でまず1個目です。周りの人があなたをどんな人だと言いますかっていうような質問をよくします。 네. 두 번째는 살면서 일하면서 갈등이나 다툼이 있을 때 어떻게 해결하냐고 경험을 물어봅니다. で2つ目は自分が今まで生きてきた中でトラブルがあった時にあなたはどういうふうに解決したのっていうのを聞きます。 일하면서 성공했다면 성공한 당신의 덕목이 있다면 세 가지만 이야기해 주시겠어요? 없다 그러면 한 가지라도 말씀해 보세요. 이렇게 얘기합니다. そして3つ目です。今まで成功事例っていうのを仕事していきながら成功したことがありますか？もしあるとしたら3つを事例として挙げてください。もしない場合は1つでもいいですっていうふうに伝えます。 네, 여러분도 그렇게 질문하시나요? 皆さんもこういう質問ってしたりします？ 저가 일본말을 좀 잘했으면 좋겠어요. 私日本語めっちゃ上手かったらいいのになっていうふうに思います。 여러분하고 대화를 하고 싶어요. 皆さんとコミュニケーションを取りたいです。 도무지 여러분 생각을 모르겠어요. 저는 지금. 皆さんの反応がわからないから何を考えてるんやろうっていうのでわからないのでっていうことです。 네. 그래서 이런 질문도 합니다. 그래서 팁으로 말씀드리는 건데 이렇게 세 가지를 질문하고 나면 그 사람의 과거 얘기를 하고 나면 그 사람 역사가 보입니다. でこういうふうに3つの質問をしてたらその人の過去がわかるようになります。 우리 사카구치상이 여러분들은 일본에서 가장 인포털 중요한 사람들이라고 얘기를 했습니다. で坂口さんがここに集まってた皆さんが一番日本で大切な方たちだというふうに先ほど紹介しました。 여러분한테 열정을 다해서 있는 거 다 얘기해 주라고 얘기했습니다. で皆さんに私のすべての情熱を尽くして全部を話してくださいというふうに先ほど言いました。 우리 사카구치상한테 박수 한번 부탁드립니다. 坂口さんちょっと拍手をお願いします皆さん。 그러면 영양 5번째 시작합니다. そして5つ目のポイントになります。 네. 영양 5번째는 제가 하고 있는 우리 준호의 이벤트입니다. で私がやってるジュノのイベントの中の一つになります。 예를 들면 독수리 조찬이라고 있습니다. で私たちこれは독수리 조찬っていう言葉のイベントがあります。 이거는 지금 162회 됐는데 거의 15년이 넘었습니다. で私たちがやってる朝礼です。約162回を進めております。 그때 고성과 하이퍼포머를 공부하고 싶어서 시작했을 때 4명이 시작했습니다. で一番最初スタートする時は一番ハイパフォーマンスの売り上げを作っていく方を作っていくために作ったんですが、当時は4名からスタートしました。 처음에는 3,000점으로 3,000만 원 한 사람을 모이기 시작하면서 우리가 서로 대화를 나누기 시작했습니다. でまずなんですけど、一番トップのスタイリスト月300万以上ですね、300万円以上の売り上げ数字を作っている方たちを集めてでシェアする勉強するっていうのからスタートしました。 지금 4,000점으로 올랐는데요. で今なんですけど4000万に上がっております。 30%가 올랐는데도 평균 매달 100명이 넘습니다. で30%アップしたんですけど、今平均1ヶ月100人以上がこちらの朝礼に参加するようにしております。 저번 달에는 한 디자이너가 2억 5천, 2억 4천, 2억 2천을 했습니다. で先月の事例なんですけど、一番トップが1ヶ月の売り上げが2200万円前後というような記録を突破しております。 이렇게 성과가 올릴 수 있는 이유가 뭐냐고 저한테 물어본다면
이러한 조직 문화라고 저는 생각을 합니다. こういう感じのすごい数字を作れるっていうのはなぜなんだろうっていうのを聞かれるとしてたら、私はこれは私たちが作ってるこのグループの力じゃないかなって、組織文化じゃないかなっていうふうに思っております。 어느 달은 이렇게 400명이 넘는 달도 있습니다. でこういう感じで月によって変わるんですけど、400人を超える時もあったりします。 그리고 젊은 친구도 이렇게 하고 있고요. そしてまたその中には若手の方たちも続々参加するようになっております。 네, 우리는 이렇게 멘토 멘티 시스템이 있는데요. 저는 기업을 하면서 가장 중요한 게 뭐냐면 저 문화라고 생각합니다. で私たちの中にはメント&メンターっていうようなシステムを導入しておりますけど、私は企業をやっていきながらこういうシステムっていうのがすごい大事じゃないかなというふうに思います。 문화가 없는 브랜드는 저는 오래 지속 가능성이 없다고 생각합니다. で文化がないブランドっていうのは持続発展が絶対できないと思います。 한국에서는 준호에 가면 교육을 세게 받아 하는 이야기를 합니다. で私たち韓国ではジュノに行ったら教育がすごいですねっていうふうに言われたりします。 그렇다는 거는 우리 문화가 교육이 셉니다. ということは私たちのカルチャーの中で、その文化の中で教育っていうのは本当に厳しいかもしれないです。 그러면 그 문화를 인정하고 좋아하는 사람이 오게 돼 있습니다. なのでそういう文化が好きな人しか集まらなかったりしますね。 우리 브랜드가 추구하는 문화는 그 사람들이 찾아오게 돼 있습니다. 그 문화를. で私たちが作った文化っていうのがしっかりしてたら、その文化が好きな人が私の方に訪れたりしますね。 교회를 다니느냐 절에 다니느냐 틀린 게 아니고 다른 겁니다. で教会をクリスチャンなのかもしくは仏教なのか、それって間違ってるとかじゃなくて選択肢が違うことだけでありますよね。 내가 원하는 건 교회 다니는 사람도 있고 절에 다니는 사람도 있고 이것이 문화입니다. でこれがまさに文化です。で私が求めてるのが例えば仏教だったり、私が求めてるのがクリスチャンだったら私が選んでいきますよね。それがまさに文化です。 근데 문화는 어느 날 갑자기 되는 게 아닙니다. ただし文化っていうのは一夜ですぐできるものではないですね。 문화는 축적이 돼야 됩니다. 文化っていうのは毎日蓄積して作っていくものです。 그걸 서로가 서로를 가르치면서 함께하면서 생기는 자연스러운 일입니다. でそれはみんなと一緒にそれを作り上げつつで出来上がる自然体のものでもあります。 만약에 문화가 없다면 여러분들 어떤 것을 보고 여러분들의 브랜드의 이 친구들이 어떤 방향을 보고 올까요? でもしなんですけど文化がないとブランドだとしてたら、皆さんが何を見てどの方向性を見てでついてきたらいいかっていうの分からなくなりますよね。 가장 중요한 건 우리 회사의 문화를 만들어야 됩니다. 一番大事なのは自分の会社の文化を作るっていうのが一番大事だと思います。 문화는 끊임없이 노력을 해야 됩니다. 文化は日々の努力っていうのが必要です。 제가 독서 경영을 한 지가 33년이 됐습니다. 私が先ほどお伝えしてた読書経営っていうのをスタートしてもう33年を迎えております。 일하기 바쁜데 언제 책을 읽느냐는 불만 불평이 많았습니다. で私たちのスタッフの中でも仕事するのにも毎日日々大変やのにどんな時間があって読書しますかっていう不満もたくさんありました。 그러나 지금은 그런 이야기를 하는 사람이 없습니다. だけど今は一人も言う人がいなくなりました。 준호는 책 읽는 데야. ジュノは本を読書する企業だよ。 인정하는 그것이 문화입니다. もう認めてるそれっていうのがまさしく文化です。 그래서 그런 문화가 있습니다. 그건 어떠한 거라도 문화가 형성이 되어야만이 브랜드가 남는다고 생각합니다. なのでこのように文化っていうのが形成されないとブランドっていうのは持続的にならないと思いますので、私はこの部分がすごく大事だと思います。 그거는 작은 사롱, 큰 사롱의 생각이 큰 사롱의 문제가 아니라 작게 하든 크게 하든 그죠? 문화가 만들어서 우리 여기는 이런 거를 추구하는 곳이구나라는 걸 알았을 때 한 방향으로 가게 됩니다.
でこの世の文化っていうのは大手の企業しか無理かなっていうふうに思われたりするんで、実は私はそうだと思いません。小さなお店でも、あとはもうちょっと大きいお店、もっと大きなお店でもどっちも一緒だと思います。文化があることによって私たちのこのブランドが何を求めていてどの方向性に向かっていけばいいのかっていうのが分かるんじゃないかなというふうに思います。 그래서 문화가 굉장히 중요합니다. なので私は文化が一番大事だと思います。 굉장히 중요합니다. 本当に大事です。 제가 어느 컨설팅 회사에 강의를 갔습니다. 私ある経験をしました。あるコンサルティング会社の方に講演をしに行きました。 여의도에 아주 컨설팅 큰 데인데요. で韓国のヨイドっていうところの一番大手なんですけど、 거기는 하버드대, 우리나라 서울대 뭐 이렇게 나온 수재들이 근무하는 곳인데 강사를 불러다가 강의를 하는데 거기 강의 평가를 합니다. 강사들. 똑똑한 사람들이 사람 평가를 많이 하더라고요. 근데 제가 1등 먹었습니다. でそこに行って、そこにはハーバード大学の卒業生だったりとかソウル大学の卒業生とかがいらっしゃる会社なんですけど、よく外部の講師を呼んで学びます。で私が思うんですけど、頭賢い人たちってよく人の評価をしようと思いますよね。で私も実際に行った時に評価されました。ただし私が評価点が1位でした。 그 이유는 その理由は 제가 가서 강의한 내용이 문화의 이야기였습니다. その時に私が行って話した内容が文化についての話でした。 니들이 아무리 세도 너보다 더 센 놈이 와서 니네 조직이 흔들리면 그건 문화가 아니야 라고 이야기했습니다. あなたたちがエリートだとしてても、すっごいスキルが高いだとしてても、あなたたちの超える文化を持ってくる人が変わると大きく変わるよって、あなたたちは何にもならないよっていうことを伝えておきました。 그래서 강의에서 강사비 좀 더 받았습니다. それで講義をして、私講義料ももうちょっともらいましたよ。 별로 생각이 없으시군요, 여러분은. 皆さん反応が全然違うので、韓国と違うからすいません、通訳が入ることもあると思うので、ちょっと反応を皆さん大きく笑うなり、あるいは応援するなり、リアクションをするなり、もうちょっと大きくしてくれませんか。はい、お願いします。 여러분들의 고객님이 궁금합니다. 私は皆さんの顧客がすごい気になりますよ。 또 문화가 있다면 이건 시무식 문화입니다. でもう一つの文化だとしてたら、私たちのシム式の文化です。 이때도 한 3,000명이 모입니다. でこの時も約3000人以上が集まります。 그러나 이날 매장이 문을 닫는 건 아닙니다. ただしこの日サロンが閉めることではないです。 몇 명 남겨놓고 하는데요. 何人かは残して通常営業はしますよ。 이 시무식도 30년이 넘었습니다. このシム式も私たちは30年以上を文化として作ってきました。 여기는 잘하는 친구를 격려해주고 상을 주기도 하지만 앞으로 가능성 있고 열심히 하는 준호맨상 이러한 상을 너무 잘하는 사람만 주지 않고요. 포텐셜이 있는 사람, 또 다른 일로 회사에 공헌한 사람 이런 상을 해서 다 축하해주는 이러한 시무식과 1년에 우리 회사가 나가야 할 방향을 해주는 이런 시무식 같은 게 저희의 문화와 조직입니다. でこちらなんですけど、私たちが優秀な人の定義っていうのを売上数字だけに置かないんですね。このシム式では会社に対しての貢献度だったりとか、あと売上だったり、あとはその他ですよね、発展だったりとかっていう部分も踏まえて私たちは評価をしていて、で毎年この場で受賞を行うことをやっております。 네, 이 친구는 저번 달에 이 친구가 2억 5천한 친구입니다. でまさしくこちらのダンビさんなんですけど、先月女性として月売上2500万を突破した方です。 네. 자, 교육 콘텐츠 독서 경영 사내 출연 이야기를 했습니다. 그다음 우리 독서 그동안 필독서한 겁니다. で私たちジュノなんですけど、こういう感じで必ず読む本っていうのを毎月出していきます。で先ほどちらっとお見せしたんですけど、こちらの書籍がまさしく私たちが読み終わった本になります。 그래서 준호는 なのでジュノは 네, 그 준호는 우리 준호는 미용이 이직률이 높습니다. 여러분들 그러시죠? で皆さんも一緒ですよね。美容業っていうのが離職率すっごい高いですよね。
제가 가장 듣기 힘든 이야기 중에 하나도 드릴 말씀이 있습니다. 이 말 굉장히 힘들어합니다. で私も実は皆さんと一緒です。スタッフからちょっと話がありますけどっていう時は未だにあれです。心苦しいです。 그럴 때마다 소름이 짝짝 끼칩니다. そういう時には本当に恐ろしいぐらい悩んだりします。 그래도 우리 준호는 그래도 제 입사와 태식이 그래도 다 다른 거에 비해서는 좀 적습니다. ただし私たちのゾノの場合はまだ新入生が入ってきたりっていうのにバランスに比べて離職率っていうのはそこまでじゃないんじゃないかなっていうふうに思います。 10년 넘은 친구가 600명 가량 됩니다. で10年を共にしてきた人たちが約600人以上います。 그래서 제가 매년 하는 게 지금도 22년째인데요. 미용을 하다가 10년째 이렇게 되던 날 어떤 애가 이제 얼마 있으면 자기 대표님하고 10년이래요. 이렇게 얘기를 하는 거예요. で私この22回なんですけどスタッフさんたちが私がいつなったらもうちょっとしたら10年超えますよっていう言葉をよくしたりします。 그럼 우리 10년 된 기념으로 여행 갈까? 이렇게 시작한 것이 22년이 됐습니다. それで10年目になったスタッフさんたちと一緒に旅行行くっていうのがもう22年間続いてきております。 전에는 10년 갔다 오면 나는 뭐 했지? 그리고 10년 여행이 슬픈 여행이었습니다. で昔はこの10年旅行っていうふうに私たちは言ってるんですけど一回行ってきたら悲しくなったりしたらしいです。10年間私何してたんやろうっていうふうに考える時間になったらしいです。 이제는 바뀌었습니다. 패러다임은. ただし今はパラダイムズが変わりました。 10년은 경험이다. 어게인 10년 다시 한번 비전을 갖고 출발하는 새 출발의 여행이 된 게 요즘에 10년지기의 분위기입니다. 10年は私たちの過去の一つであってこれから先の10年を共にするっていうのがうちらのビジョンだよっていうのに入れ替わりました。 네, 그래서 10년지기도 우리 조직 문화의 가장 좋은 우리를 움직이는 비전이고 그래서 앞으로는 10년지기 말고 20년지기예요 이렇게 지금 얘기가 나오고 있습니다. で私たちの会社では今ジュノでは10年目っていうのをすごい大事にその一つのワードとして話してるんですけど次作ろうとするワードは20年目っていうのを作ろうとしておりましたから20年も一緒にしたんだねってこれから先20年も一緒にしたいんだねっていうのを準備しようと思います。 그리고 브랜드상 10년 연속 1위입니다. 브랜드 파워. で私たち韓国でのブランドパワーっていうような受賞があるんですけどそこでもジュノーは嬉しいことに1位を取っております。 네, 파트 3번째 세 번째 준호 글로벌 학장에 대해서 말씀드리겠습니다. でそして私たちの3つ目なんですけどジュノのグローバル展開っていう部分に対して皆さんとお話しできたらなっていうふうに思います。 왜 글로벌 진출인가? なぜグローバル進出なのか。 지금 싱가포르, 태국, 지금 며칠 전에 우리가 베트남에 항구 또 계약을 하고 왔고요. 그다음에 필리핀의 보니파시오 쪽에 아르만가 이런 동네에 2개 정도 더 오픈합니다. で私たちスノなんですけどベトナムにも進出してますしあとはフィリピンとかでも進出していてますし今2号店とかっていうのももう準備が終わっております。 이거는 현지화와 그 나라의 현지화와 우리 브랜드 고유의 철학을 결합을 한 이러한 만남입니다. でこれはその国々に対しての建築化するっていう部分と私たちのジュノの哲学固有な哲学っていうのを融合するっていうのがうちらのミッションであります。 준호의 모든 것이 아니라 그 나라의 고유함과 저기 한 30분 어떻게 지났나요? 근데 6시에 끝난 게 맞죠? 4시에 몇 시에 끝나지? 이제 10분. 10분이요? 네, 10분 안에 끝내겠습니다. あと10分で終わらせていただきます。 지루하시죠? 皆さん退屈じゃないですか？ 아니죠? 네. 大丈夫ですか？ 네, 이렇게 거의 다 끝났습니다. 이렇게 も 그동안 うそろそろ終わり 살았어요. ですよ。 우리 사카구치 여기 있죠? 네. 네, 이렇게. 坂口もいますよ 여기는 ね。 여기는 こちらシンガ 싱가포르입니다. ポールになります。 네, 싱가포르고요. 잠깐만요. 싱가포르고 저는 이 얘기를 참 좋아합니다. 잠깐만요. 가능성은 시스템에서 나오고 생각은 행동이 받고 행동이 결과를 맡긴다. 이게 가장 중요합니다. 私はこの言葉が本当に一番大好きです。可能性はシ
システムから作られて考え方が行動に変わってで行動が結果を作るんだっていうこの言葉が本当に大好きです。 미용은 너무나 축복받은 직업이라고 생각합니다. 美容っていうのは本当に恵まれてる職業だと思います。 진짜 미래 사업이라고 생각합니다. 本当に未来の事業だと思います。 로봇가 모든 게 우리 대체할 수 없는 직업입니다. ロボットが私たちを交代できるような、そして全てが私たちの職業を交代できるようにできない職業です。 그 전 세계 사람 다 많이 살아 있습니다. そして全世界には70億人以上が生きております。 이게 시장입니다. これがマーケットです。 그리고 매일매일 머리는 자랍니다. そして毎日毎日髪の毛は生え続けます。 이런 시장이 어디 있습니까? こんなマーケットってどこにありますか？ 우리가 생각만 바뀌면 私たちが考え方が変わったら 얼마든지 가능성이 있는 직업입니다. いくらでも可能性がある職業です。 나는 미용을 안 배우는 젊은 친구들이 이해가 안 갑니다. 私は美容を学ばない若手が理解ができません。 이렇게 멋있는 직업이 어디 있습니까? こんなに素晴らしい職業ってどこにありますか？ 한국에서 가위 하나 달랑 가지고 필리핀에 가서 그 달부터 손님이 기다리고 4천만 원 매출 올립니다. で韓国でたった一つのハサミ一丁を持ってフィリピンに行ったらお客さんが待っていただいてて、そして月400万円の売上数字を作る、こんな職業どこにありますか？ 가위만 있으면 됩니다. ハサミ一丁でいけます。 이 축복받은 직업이 こんなに恵まれてる職業が 대단하다고 저는 생각합니다. 私は本当に素晴らしいと思います。 비달 삭슨 씨가 여성한테 머리를 해줌으로써 우리 여성을 해방을 했듯이ビダル・サスンさんがハサミ一丁で髪の毛を切ってあげて女性を解放させたと一緒に 비달 삭슨을 그 선생님이 저는 혁명가라고 생각합니다. 私はビダル・サスンが革命家だと思います。 그래서 우리 머리로 혁명가가 될 수 있습니다. 헤어로. 私たちは神で革命を起こすことができます。 생각만 바뀐다면. 考え方さえ変わったら。 그래서 제가 제일 좋아하는 말, 네, 배우는 자가 결국 세상을 바꾼다. そしてメッセージなんですけど、結局学ぶものが世界を変えます。 준호도 공부하는 애와 안 하는 애하고 매출 차이가 30% 이상입니다. ジュノも一緒なんですけど、学ぶ人と学ばない人のその売上の差っていうのは約 30% ぐらいは平均にあります。 네, 시스템과 문화가 만든 준호 지금 여러분도 할 수 있습니다. なのでシステムと文化が作ったジュノ、今皆さんも一緒にできることができます。 네, 10년 후의 준호는 これから先10年後のジュノは 네, 우리는 안주하지 않는 집단입니다. 늘 변하고 끊임없이 준비합니다. 10년 후에도 준호는 다시 일일 브랜드로 여러분 앞에 서겠습니다. 지금 이 순간부터 그 미래를 다시 떠내려가겠습니다. 준호의 다음 10년을 지켜봐 주십시오. 皆さん書かれている通りなんですけど、私たちは今現状に満足しないグループです。そして絶えない変化と常に備えていきつつ、10年後のジュノもまた1位のブランドとして皆さんの前に立つようにしようと思います。これから今のこの瞬間から未来を描いていきたいので、皆さんぜひ10年後のジュノも見守ってください。 ただし 네, 이렇게 되려면 저는 개선을 늘 해야 된다고 생각합니다. これをやろうと思ってたら常に改善をしなければならないと思います。 강한 회사는 왜 강하냐면 개선하기 때문에 강합니다. 強い会社はなぜ強いかというと、常に改善するから強くなります。 고객의 불편함의 개선, 顧客の不便の改善、 나의 직업에 대한 개선, 私の職業に対しての改善、 우리도 개선해서 私たちも改善して、 개선하지 않으면 改善しなければ 강한 브랜드와 자부로 남을 수 없습니다. 強いブランドとして自負心というのは残せれません。 제 얘기를 여기까지 들어주셔서 감사합니다. 다시 감사합니다. 私の話をここまで聞いていただいて本当にありがとうございます。 네, 즐거웠죠?